สวัสดีครับ มื้อนี้ตาพลจะพาทุกคนมาเบิ่งต้นไม้นะครับ ต้นไม้นี่คือต้นสะเดาเนาะ ต้นสะเดา เพราะว่าตอนนี้นี่มีธุรกิจหนึ่งที่เป็นธุรกิจที่เขาเอิ้นว่าจั่งใดล่ะ รับซื้อต้นไม้ นำไฮ่นำนาเฮานี่ล่ะ นำไฮ่นำนาเนาะ ท่งไฮ่ท่งนาเฮาเนาะ เพราะว่าบ้านเฮานี่ก็มีต้นไม้ที่สวยงาม อย่างต้นนี้ก็คือกันนะครับ เป็นต้นสะเดานะครับ นี่สวยงามนะครับ ถามว่าอยากให้ทุกคนทายเบิ่งนะครับ ว่าต้นนี้เขาขายแล้วเด้ เขาขายแล้วนะครับ ว่าราคาสิอยู่เท่าใด ต้นสะเดาไม่ใหญ่ บ่ใหญ่ บ่สูงจนเกินไปนะ ก็อยู่ที่ประมาณนี้นะครับ เป็นไม้สะเดาที่เขาเห็นแล้วเขาก็ว่ามันงามเนาะ เขาเห็นเขาก็บอกว่ามันงาม เขาก็เลยขายไปเนาะ ขายไป ส่วนขายนี่ เดี๋ยวตาพลจะเอาไว้ท้ายๆ ก็แล้วกันว่า บอกราคาเลยนะครับ ว่าราคาสิอยู่ที่ประมาณจักบาท ต้นส่ำนี้เขาซื้อกันจักบาทนะครับ แล้วก็ความสวยงาม ความสวยงามนี่จะอยู่ที่ประมาณนี้นะ เดี๋ยวตาพลจะพาเบิ่งนะครับ ว่าด้านแต่ละด้านนะ ว่ามันมีความสวยงามขนาดไหน มีความงาม มีความสวยจั่งใด ถึงราคาขนาดนี้เนาะ เริ่มจากด้านทิศตะวันออกเลยนะครับ ด้านทิศตะวันออกนี่เราก็จะเห็นว่าความสวยงามมาเนาะ ความสวยงามนี่ เอาจากด้านโคนเลยนะครับ ว่าก่อนว่าโคนนี่จะเป็นจั่งใดเนาะ โคนนี่จะเริ่มจากจะมีง่าฮากเนาะ มีฮากลงมาเลย หนึ่ง สอง สาม สี่ มีสี่ มีห้าฮากนำกันนะครับ ห้าราก หกรากครับ จะเป็นรากที่เขาเอิ้นว่าเป็นรากแก้วก็บ่แม่น รากหยังก็บ่แม่นเนาะ แต่ว่าด้านล่างเขาจะเป็นจั่งใดบ่ฮู้นะครับ เพราะว่าตัวนี้ที่ไม้เขาเป็นจั่งซี้นี่บ่แม่นหยังดอก มันส่วนหนึ่งจะเป็นการน้ำแซะเนาะ น้ำแซะสมัยแต่ก่อนน่ะ ต้นนี้อายุหลายอยู่เด้ครับ ต้องบอกว่าต้นนี้นี่ตาพลเกิดมานี่ก็เห็นส่ำนี้ ว่าง่ายๆ ตอนนี้อายุตาพลก็หลายแล้วเนาะ แต่ว่ามันเกิดก่อนตาพลก็เห็นอยู่ประมาณนี้แหละ แค่นี้แหละ ส่ำเก่านี่แหละ ส่ำนี้แหละ ก็น่าอายุก็อยู่ที่ประมาณ 100 อยู่ดอกนะครับ ประมาณ 100 กว่าปีอยู่ดอก เพราะว่าตาพลเองก็จะเข้าหลายแล้ว 60 70 กว่าไปแล้ว แม่นบ่ล่ะ เพราะว่าต้นนี้ก็อายุก็น่าจะประมาณ 100 กว่าเนาะ ในส่วนด้านนี้นะครับ ด้านทิศตะวันออกนี่ก็จะเห็นอยู่จั่งซี้เนาะ ไม้นี่ก็จะเป็นฮากที่สวยงาม แล้วก็เป็นปูด มีปูดมีเป้านี่ เป็นปูดเป็นเป้าซี้แหละ คันบ่เป็นปูดเป็นเป้านี่ เขาจะบ่ใคร่ซื้อกันเด้ เขาจะบ่ใคร่เอา บ่ใคร่ซื้อ เขาซื้อก็คือเขาจะซื้อเอาที่มันเป็นปูดเป็นเป้า มันสิมีศิลป์ มีศิลปะสวยงามจั่งซี้นะ มีความสวยงาม มีศิลปะสวยงาม มีโน้มน้อม อิหยังประมาณนี้แหละนะ เพราะว่าการซื้อไปนี่ก็คือส่วนมากอะ คนที่รับซื้อไปนี่ก็จะเป็นคนบ้านเฮาละ มาหาซื้อ มาหาเลาะซื้อเนาะ ก็ตระเวนไปทุกหม่องทุกแก่ล่ะ ไปเบิ่งว่าต้นใดมันงาม หม่องใดมันมีไม้สวยงามเนาะ แต่พวกนี้เขาเจ้าก็เก่งอยู่ดอก หม่องใดมีต้นไม้งามเขาเจ้าหาเห็นหมดเด้ ก็เลยมาเจอต้นนี้เข้าไปนะครับ ต้นนี้นี่ก็มาเบิ่งแล้ว โอ้ มันเข้าตากรรมการเนาะ เอาง่ายๆ บัดทีนี้เขาก็มาเบิ่งแล้วก็มาต่อรองกับราคากับเจ้าของเพิ่นนั่นล่ะ ว่าจะขายอยู่ที่เท่าใด สะสมมาแล้วควร ก็เสิร์ฟรับซื้อไป นายหน้าก็ได้ไปแหน่ บางเทื่อเจ้าของกว่าสิส่งได้เนาะ จริงๆ แล้วต้นไม้นี่ซื้ออยู่ใน เขาเอิ้นว่าต้นน้ำดีกว่าตรงนี้เนาะ ต้นน้ำมาแรกนี่บ่แพงเด้ แต่ว่าเวลาเอาไปส่งบ้านเจ้าสัวเนาะ เพราะว่าต้องว่าบ้านเจ้าสัวล่ะ ไปส่งบ้านเจ้าสัว ราคามันจะกลายเป็น โอ้ เป็นแสนเป็นหยังไปประมาณนั้นนะ อันนี้มันก็อยู่ที่ว่าต้นไม้มันจะให้ราคาเองมันเนาะ มันจะให้ราคาเองมัน เพราะว่าต้นไม้แต่ละต้นนี่มันก็มีความสวยงามที่แตกต่างกันไป ต้นไหนสวยงามดีหน่อยหนึ่งก็ราคาอาจจะสูงขึ้น ต้นไหนที่บ่ค่อยสวยงามดีปานใดก็ราคาก็สิต่ำลงจักหน่อยหนึ่ง แม่นบ่ล่ะ มันก็อยู่ที่การที่ต้นไม้มันขายมันเอง ว่าง่ายๆ นะครับ ก็ไปอยู่ล่ะ พู้นล่ะ บ้านเจ้าสัวเอ้ย บ้านเจ้าสัวแหน่ ไปอยู่ที่นำปั๊มน้ำมันแหน่ ไปอยู่ที่จัดสวนจัดอิหยังแหน่ก็ว่าไปเนาะ เพราะว่าทุกมื้อนี่ก็เป็นการ ส่วนมากมันจะเป็นบ่อนสวยๆ งามๆ บ่อนแหล่งท่องเที่ยวอิหยังก็ส่วนมากก็จะเป็นมนุษย์สร้างขึ้น มนุษย์สร้างขึ้น คนเฮาก็สร้างให้มันเป็นคล้ายๆ เป็นภูเขา เป็นนั่น เป็นนี่ไป ก็อันนี้ก็คือเขาเอิ้นว่ามนุษย์สร้างขึ้นเนาะ คนสร้างขึ้น คนสร้างขึ้นเอง อันจินตนาการไปตามรูปแบบของคนคิดไปเท่านั้นต่อ ก็เลยกลายเป็นธุรกิจ ซื้อไม้ ซื้อต้นไม้ต้นไหลนำไฮ่นำนาไปเนาะ ที่เห็นกันซื้อกันอยู่ตรงนี้เนาะ ที่ตาพลเห็นเขามาถามซื้อกันอยู่นี่ก็มีอย่างเช่นเนาะ ไม้สะเดา โอเค อย่างคือตัวนี้น่ะ ไม้สะเดาซื้อไปแล้วนะครับ แล้วก็มีไม้พูนทรัพย์ ไม้พูนทรัพย์นี่ไม้บกนะเฮานี่เด้ ไม้บกนะครับ ไม้พูนทรัพย์มาซื้อก็คือไม้บก แล้วก็มีเสม็ดแดง เสม็ดแดงนี่ผักเม็กเด้อ ผักเม็ก ต้นผักเม็กอะ เออ ต้นผักเม็ก แล้วก็มีกันเกา กันเกานี่ไม้บ้านเฮาเอิ้นต้นจำปานะ เออ ต้นจำปา ต้นจำปาที่เขาเจ้าซื้อน่ะ ไม้บันปานั่นล่ะ เออ อันนี้ที่เห็นอยู่สี่ต้นเนาะ ที่ซื้อ แล้วก็มีไม้กระโดน ไม้กระโดนเห็นซื้อเป็น แต่ว่าก็ซื้อห่างๆดอก ไม้พวกนี้เนาะ ซื้อห่าง แล้วก็มีไม้คะนิง ไม้คะนิง โอ้ ไม้คะนิงนี่ชื่อหยังเนาะ ไม้คะนิงนี่ ไม้ดำๆอะนะ แล้วก็ไม้โกนา พญาเสือดำหยังหรือบ่ก็บ่ฮู้ แต่คนจำบ่ได้ว่ามันเอิ้นชื่อแตกต่างไป เพราะว่าเขาบอกว่าคันซื้อไปนี่ก็คือเป็นไม้มงคลเหมิด เพิ่นว่าซั้น เออ เพิ่นว่าซั้น ก็เลยเห็นเพิ่นซื้อไปเนาะ ก็คืออย่างต้นนี้คือกันเนาะ นี่คือต้นนี้แหละ ก็เป็นไม้สะเดา ไม้สะเดาอยู่บ้านเฮาอะ เก็บแต่ดอกมันขายเท่านั้นเด้ แต่ว่าในส่วนหนึ่งก็คือถ้าไปตกปู้นกลายเป็นไม้มงคลไปหมดล่ะ เป็นจั่งซั้นไปเนาะ คือต้นนี้นะครับ เดี๋ยวตาพลจะบอกราคาในที่นี้นะครับ หลังจากเบิ่งด้านซ้ายด้านขวานี่ ด้านขวาก็จะประมาณนี้ล่ะ ให้เบิ่งรอบๆด้านแล้วนะครับ มันก็จะสวยๆงามๆแบบนี้ล่ะ จนมีราคาพู้นล่ะเนาะ จนเขากล้าซื้อพู้นล่ะ เพราะเจ้าสัวมันก็มาซื้อไปเนาะ อันนี้ก็บ่ว่ากันเนาะ สุดท้ายก็ไม้งามๆเฮานี่ก็จะตกไปอยู่ที่บ้านเจ้าสัวเอย อยู่ที่บ่อนจัดสวนเอย ที่มนุษย์สร้างขึ้นน่ะนะ แล้วก็อยู่ที่ปั๊มน้ำมันเอย ไปอยู่ที่ โอ้ อะไรล่ะ เยอะแยะไปหมด แต่ว่าสรุปแล้วทั้งหมดทั้งมวลนี่ก็คือ ไปอยู่ที่บ้านของคนมีเงิน คนมีเงินเท่านั้นเด้ที่ซื้อไม้งามๆไปไว้เจ้าของนี่ คือเขาบ่ปลูกอะนะ เขาบ่ปลูก ถ้าปลูกแล้วมันช้า แต่นี่แป๊บเดียวขนปุ๊บไปได้ 100 กว่าปีแล้ว เห็นบ่ เพราะฉะนั้นไม้พวกนี้ก็เลยไปอยู่ที่เจ้าสัว ไปอยู่ที่บ่อนคนมีเงินหลายๆ ประมาณนั้นนะ สำหรับไม้ตัวนี้นะ ตาพลบอกราคาเลยนะครับว่าเขาซื้อกันบ่แพงเด้ แต่ตัวนี้คือซื้อต้นน้ำนะครับ ในราคาที่อยู่ 3,500 บาท บ่แพงเนาะ 3,500 บาท ส่วนค่าแพงมันนี่ก็อาจจะไปอยู่พู้นล่ะ นำรถเครนมายก นำรถมาขนถ่ายหยังไปพู้น ต้นไม้ต้นนี้นี่ก็จะมีราคาอยู่ที่ประมาณ ไม่น่าจะต่ำกว่า 20,000 บาทนะ ไปฮอดบ่อนมันน่ะนะ ประมาณพู้นล่ะนะครับ เพราะว่าการซื้อที่ต้นน้ำมันบ่แพงปานใด แต่ว่าไปปลายน้ำแพงนะครับ มันแพง แพงก็คือต้นไม้ ตอนนี้ก็เป็นการ ไม้ในไฮ่ในนาแบบงามๆงอๆแงๆนี่ก็คือ ไปหมดแล้วนะครับ ไปหมดแล้วนะครับ ไปอยู่บ้านคนรวยหมดแล้วนะครับ ไปอยู่ที่บ้านคนรวยหมดเลย อย่างประมาณนี้แหละนะครับ สำหรับตรงนี้เนาะ มื้อนี้ก็นำเสนอไปต้นกระเดา แล้วก็มีหลายต้นอีกอยู่เด้ ตาพลสิพาไปเบิ่งที่เขามารับซื้ออยู่ใกล้ๆบ้านตาพลเนี่ย ตาพลจะนำเสนอว่าต้นใดราคาเท่าใดเนาะ โอเคนะครับ ขอบคุณทุกคนนะครับ ที่เข้ามารับชมนะครับ เดี๋ยวเจอกันคลิปต่อไปครับผม สวัสดีครับ